সালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি কে রে বাবা? তুমারে তো চিনলাম না। চাচা, আমারে চিনইন, আমি অউ গ্রামর আশিক মিয়ার ছেলে। ও, আমরার গাঁওর আশিক ভাইর ফুয়া নাকি? জি, জি। তুমি কই থাকো রে বাবা? তুমারে তো দেখলাম না। চাচা, আমি ঢাকাত থাকি, লেখাপড়া শেষ করছি, ডাক্তারিও পাশ করছি লগে, করিয়া গ্রামো আইছি সুজা। কিও চাচা, দোয়া করবা, আমি গ্রামর গরিব দুঃখী মাইনষর সেবা যত্ন করতাম। আচ্ছা, আলহামদুলিল্লাহ, আল্লায় তুমার মনর আশা পূর্ণ করুক বেটা। আর যে কুনু দরকারে আমার লগে যোগাযোগ করইন যেন। যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হায় রে গ্রাম, দেখরায় নি বা, অত পরিবর্তন অইছে, হ্যাঁ? অত কাঠল গাছ, অত আম গাছ, ইতা তো আগে আছিল না। যাই হোক, আইছি ঢাকার শহর তো বাটপারি করলাম, খুলনা করলাম, বরিশাল করলাম, অখন মৌলভীবাজার আইলাম, ইতায় আমারে চিনি উনি লাইন নি, আল্লায় জানে। হ্যাঁ? ও মা, ই মডেল ফুড়ি গেছে গি। আল্লায় জানে, আমি যে টাউট বাটপার মানুষ চিনি নি লাই। না, চিনতো নায়, যাইগি তো গালায় গালায়। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম গো মাই। How are you, চাচা? বিয়াক্কলর বাইশে কুড়ি। আমার নাম তেরা মিয়া বেটি। ইনো আওর কিয়ানো পাইলে? ওকে, গুড বাই। হ্যাঁ? কত বড় বিয়াদব দেখো। নাউয়ার বাইচ্চা, দেখরায় নি? আমি বাপর লাখান বেটা, আর আমারে কয় বাই। ভালা অইছে, চিনছে না আমি যে টাউট। ওগো, তুমি আমার ঠাকু ভাই আবুল ভাইর ফুড়ি নি? অয়। ঠাকু ভাই বাড়িত আছইন নি? যা দেখতে পারেন না, আমরা আজকে এখানে। না গো, বহুত দিন পরে আইছি। তুমার বাপর লগে আমার থুড়া দরকার আছে, বুঝছো নি? তুমার বাপ আমার দলর। হ্যালো। ও দোস্ত, আমি ও আইছি বাড়ি। আইও বিকালে, দেখা অইবো নে। ওকে। মদই, এ মদই, মদই। কিতা অইছে বা চাচা, কিতা অইছে? ও ভাই, সাইন। তোর নাম রাখছিলাম মদই, মধু তো খাস নি বেটা। এ কিতা কবা চাচা, আগর মাসর জ্বালায় কাম কাজ করতে করতে খালি ঘুমে ধরে রে বা। ইজাত কাম করতে তো আমার জানা আছে রে বাবা। এই আমার বাড়ির কাম কাজ করছত নি? এই, ওটা কাম কাজ করছত নি বে? তুই যে অনো বইয়া হুঙ্গারে। আব্বু, আব্বু, আব্বু। আরে তামান্না, মা আমার, তুমি এমন সময় আইলে, আমারে একটা খবরও দিতে পারতায়। আরে মা, এখন করে চলো। আরে মা, এ মদই, জি চাচা। ব্যাগটা আনচাইন করো। ও বস্তা ওটা যে ওজন দেওয়া শোনা। আচ্ছা গো মা, তুমি অখন রুমো যাও, আমি একটু উপরে দাঁড়াও। জি আচ্ছা আব্বু। যাও গো মা। এ, তেরানি ভাই। এ ভাই, এ ভাই, এ ভাই। ঠাকু ভাই, যাও নি? ও ভাই, ও ভাই, ও ভাই। কে, হোটেল আছে নি বাবা? ভাই, তুমারে বুড়া মানষর লাখান লাগে। কিতা বে তেরা? তুই দেখি বড় বেড়াছেড়া করস। অয় রে বা, বেড়াছেড়া করিয়া তো গেছলাম গি। এই। ইনো গিয়াও শান্তি পাইছি না। এই, তুই বড় তেরাই তেরাই মাতস আমার লগে। কিতা তেরাই তেরাই মাতলাম? হ্যাঁ? কিতা তেরাই তেরাই মাতলাম? দেখলাম বলা আজকে তোর লগে অনো মাতের। খালি উল্টা পাল্টা মাত মাতো, বলা নায়। ইটা কি জাত বলা বে? তুমি মহিলা মানুষ বা। হ্যাঁ? হুনো, আইছি তো, আমার বহুত দুখ-তাপ আছে। তুমি আদর এটা করো নি? দুধ দুধ খাও নি? এই, ওকে বন্ধ করিও মাত, মাইনষে হুনিলেই পাবে। ও মাই, কে শুনে, তাইন যেমন বালা মানুষ। হুনো, কান দেও, যুক্তি একটা লইয়া আইছি, তুমার ফুড়িরে পথো পাইছি, বুঝছো নি, গরু ডিগা দের। ফুড়িরে জিগাইলাম, ফুড়িয়ে তুমার লাখান জান মারি কথা কইলো। মনে করলাম টাকু ভাই বাড়িত আছইন, এর দায় আইলাম আমি, হুনো, কান পাতাও। বুঝছো নি? এ? কান কান্দাত দেও। বুঝছো নি? আইজ থাকি আমরা আমি ওয়ান আর আমি 10। এর মানে আমরা ওয়ান 10 বাটপার। আস্তা গাঁও জ্বালাইয়া খাইমু। পুড়াইয়া খাইমু। চলো। আব্বু! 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 দেখো মাই। আমি গ্রামটা একটু ঘুরে আসি। দেখতায় তো মাই, গ্রামর যে অবস্থা, তুমি একলা যাইও না। এ মদই কই বে? এ মদই। কিতা বা চাচা? কিতা বা চাচা? কিতার লাগি ডাকরায়? ডাকরাম তোরে, ও আমার ফুড়িগুতারে গ্রামটা দেখাইয়া আনবি, যা, যা। গ্রাম দেখানি দিতাম নি? অয়, অয়। আচ্ছা চাচা, ও কুনো যাইরাম, কুল্লে গ্রাম তুকাইয়া তুকাইয়া বার করিয়া লইয়া দেখাইয়া আইমুনে। না, তুই তো দেখাইবি, আমি জানি। অয় চাচা, গুয়া একটু আইলাই। বিয়া তুমি ছাড়ছস না। আইও গো বাবা, আইও। বাবা, ভাই, তার লগে তো, তার লগে দিও। আইও, আইও। বন্ধু, অউ দেখো কিলা লাগের। আরে বন্ধু, মেঘ না যাইতে বৃষ্টি। বন্ধু, ওই দেখো তুমার প্রাণ পাখি আইছে। ও আমার ময়না পাখি, তুমি কই যাইরায়? চলো, আমি তুমারে লইয়া সারা গ্রাম ঘুরাইয়া দেখাইমু, আর আমি জলালর দুইটা মনের কথা কইমু। আচ্ছা বলো তো, তোমরা তো এই এলাকারই ছেলে। আফা, না, হাছা কথা কইছো। তোমরা যদি এই এলাকারই হও, তাহলে তোমাদের লজ্জা হয় না বোনের মতো মেয়েদের সাথে এরকম দুর্ব্যবহার করো? ও ম্যাডাম, তুমি আমারে বেশি জ্ঞান দিও না, আমি সবটাই জানি আর সবটাই বুঝি। সাপর লাখান ফুসফুস কইরো না, এমন বিন বাজানি বাজাইমু, একবারে সুজাই দিবায়। আরে, আপনি এখানে? কি সমস্যা? না, কিছু না। আমি ওনাদেরকে চিনি না। ওনারা আমার সাথে কিরকম আজে বাজে কথা বলতেছে। ওই ডাক্তার, তুমি হুনছি শহর থাকি আইছো, ডাক্তারি করতায়। তুমি তুমার ডাক্তারি লইয়া থাকো, আমার কাজে কুনু বাধা দিও না। আমার কাজে বাধা দিলে এ এলাকা ডাক্তারি করতে পারতায় নায়। এ এলাকা চলে আমি জলালর ইশারায়। কথাটা যেন মনে থাকে। বন্ধু, ফোন আইছে। এক কাম করো আফা, চলো আমরা যাইগি। খাইয়া আপনে কিতা করইন? আমারে একটু কইবা নি? আরে ওই কিল্টু, এত মাল খাইয়া কি করি তোরে কইতে অইবো? ওই, তুই যুদি আর আমারে ওই কথা কস, তাইলে কিন্তু কইয়া দিলাম, তোরে দিয়ে আমি 4 নম্বর খুন শুরু করমু রে, 4 নম্বর খুন শুরু করমু, ওই। আচ্ছা, ঠিক আছে, তোরে আমি মাফ করি দিলাম। তুই এখন ফোনটা লাগাইয়া দে, দেখি আমার জালাইল্লা এখন কই আছে। আমার কিন্তু কইয়া দিলাম, চান্দি গরম অইয়া যাইতাছে রে। হ্যালো। সালাম বস, সালাম। আরে ওই জালাল, কই তুই? আরে হালার, তোর তো দেখি কুনু খবরই নাই। আমার মালের বাজার কি মান্দা অইয়া গেছে রে? ওই, তুই আমার লগে সকাল সকাল দেখা করবার লাগ, নাইলে কিন্তু কইলাম চান্দি আমার গরম অইয়া যাইতাছে রে, গরম অইয়া যাইতাছে। বস, জরুরি একটা কাজো আছি, কালকে আইরাম বস। আরে ওই জালাল, কি কইলে তুই? জরুরি কাজে বাইরে আছস? ওই, এ লালুরে রঙ্গাইস না, অচল নোট ভাঙ্গাইস না। এই লালু যদি একবার কেইপ্পা যায়, মাগার আকাশের বৃষ্টিও থাইম্মা যায়। সালাম বস, সালাম বস। তুই সকাল সকাল দেখা করবার লাগ। ওকে বস, ওকে বস। তুই তো নগদ এটা মিছা মাতিলিলি। আরে বেটা, চল। আলাল, সময় অই গেছে। যা চাইন জালালর গেছ থাকি মাল লই আয়। ওকে বন্ধু, যাইরাম। বন্ধু, সকাল আই। আসসালামু আলাইকুম ভাই। বন্ধু, তারে যে মাল দেরায়, মালর তো দামও কমাই দিছে। আমার মাথায় কাম করে না, তোর মাথায় কাম করে। বুঝবে নে, বুঝবে নে, ঠিক সময় আইলে বুঝবে। আমার নাম জালাল, আরাম খাইলে অয় হালাল। বন্ধু, আলাল যে গেল, অত সময় অই গেছে, আয় না দেখি। ও দিকে আইছে বন্ধু। বন্ধু, ওই দেখো কে আর। বন্ধু, কে দিলে সমস্যা, চলো আমরা যাই। অখন যে সময় আমরা থাকা ঠিক নায়, চলো আমরা যাইগি। দূর বেটাইন, তুমরা যাইতায় কই, তুমরা অনো বও। রিপন, তুমি এখনো নিশা খাও? তুমি নু কইলা কুনু দিনও নিশা খাইতায় না। কেয়া, আমার মনে অনেক জ্বালা, কেউ দেখে না। আর এই জ্বালা মিটানির লাগিন আমি এই নেশা খাই। হুনো, তুমার লাগি আমি আব্বার আতো কত মাইর খাওয়া লাগে। জানো নি আব্বা আমারে কিতা কইছে? আব্বা কইছে আমারে বিয়া দিলাইবা। কেয়া, তুমি কুনু চিন্তা করিও না, সময় আইলে আমি দেখমু। অখন বাড়িত যাও। আচ্ছা। দোস্ত, মাল খাইয়া টাল অইছত বেটা, ভিতরে তো জ্বালাইলে। আমার ভিতর জ্বলতো কিতা রে বেটা রে, আমার ভিতর তো বউত আগে জ্বলি গেছে। ও সুদখুর আবুলর ফুড়িরে কত বালা পাইতাম, তাই কিন্তু আমারে ছেক দিছে, অখনো ইটা ভুলতাম পারি না। ময়না পাখি, তুমি কই যাইরায়? আমার নাম ময়না পাখি না, আমার নাম লাকি। দোস্ত, সময় থাকতে কইলাও। কিতা কইতে রে তামসার বাচ্চা, ফচ্চার। তার বাপ বালা, তার পুতও বালা, তার বাপও বালা নায়। দুস, তোর ইখান কপাল নায় বেটা, ইটা অইলো গি উঠান। হাছা কথা কইছস বেটায়, ইটা কপাল নায় বেটায়, ইটা উঠান, উঠান। আয় বেটা, আয়, তুই আমারে জ্ঞান দিস না, আয়, আয়। এই আমার জ্বালা রে, কই গেছে কি? আরে ওই জ্বালা, কই তুই? আমারে যেইভাবে পুলিশে তাড়া দিতাছে, আমি কিন্তু ঢাকায় থাকবার পারতাছি না। আমি মৌলভীবাজারে আইতাছি, তুই আমারে একটু রিসিভ করিস তো। আচ্ছা, ঠিক আছে, আমি এখন রাখিয়া দেই। এই, কি করবো কইবে আমি বেইমান? হ্যাঁ? কি করবো কইবে আমি বেইমানি করি? কোন হালার বুয়ায় কইবে? হ্যাঁ? আমার গেছ তনে নেইন তো নেইন, আমারে কইন বেইমান, উঙ্গা ফুটি মাছর বুয়াইন। হ্যাঁ? কি করবো ইতা? আব্বা? কিতা? মাইনষে খালি গাইলাও কেনে? তোমার অত জ্বলল কিতার লাগি? হ্যাঁ? আর হুনলাম, তুমি বুলে ও ডাইলকুর ফুয়াগুর লগে প্রেম ভালোবাসা কররায়। তো প্রেম ভালোবাসা যখন করবায়, তে কেনে চেয়ারম্যান মেম্বারর ফুয়া দেখিয়া করলায় না? চেয়ারম্যানর ফুয়া বই থাকছে যে সুদখুর ফুরির লগে প্রেম করবো, খাইয়া তারা কুনু কাম পাইছে না। ও হুনো, ও হুনো বিয়াক্কলর ফুরির মাত, ও হুনো বিয়াক্কলর ফুরির মাত, আমার ফুরি অইয়া আমারে কয় সুদখুর, হে? ওগো, এত দামি কাপড় চোপড় ইতা কই তনে পিন্দো? ও টেকার তনে তো আয়, হে? দেখরায় নি বা? এরে হুন, মুখ বন্ধ করিলা। আর না আইজ কুনু কাম করিলাইমু। কিতা করবে আমারে? কিতা করবে ইটা ভালা করি জানা আছে। হ্যাঁ? দেখছো নি? দেখছো নি কিতা করে? ও ডাইলকুর ফুয়ায় করার ও। আইজ নি, আইজ ও ডাইলকুর ফুয়াগুরে পাইলাই। তেও দেখিলাইবা কিতা করি। কিতার লাগি আমার ইজ্জত মারার ইখান জিগাইলাইমু আইজ। পাইলাই। তোমরা কারা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমরা কি করো এখানে বসে? আমরা তো বেকার টাইম পাস কররাম। বেকার টাইম পাস করার আর কোথাও জায়গা পাও নাই? না স্যার, এখানে বসে আছি। আচ্ছা, এখানে বসে আছো কেন? ও ছবিটা দেখো তো, ছবিটা দেখো। চিনছো নি? এরা তো চিনছো না। ও চাচা, চাচা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মেম্বার সাহেবের বাড়ি কোথায়? ও একটু সামনে যা, ও ভাই যা, ও বাড়ি, ও সামনের বাড়ি। আচ্ছা, আচ্ছা, ধন্যবাদ। আসসালামু আলাইকুম। ও তেরা ভাই। হ্যাঁ? ইদিন তুমি কিতা কইলায় আমারে? ও, হুনো মাইতালর ফুয়ায় কিতা কয়। তোরে নু কইলাম, আমার লগর সুদখুর আবুলর ফুড়িরে লইয়া বাগিয়া যাইতেগি। তেরা ভাই, বাগিয়া গেলে অইবো নি? টেকার তো দরকার। টেকার লাইন, টেকার লাইন আমি ধরাইয়া দিমু। কান দেও। বুঝছো নি? আচ্ছা, ঠিক আছে তেরা ভাই, আমি তুমার কথা মতো কাম করমু নে। ও তেরা ভাই, কিতা বা খালি বেড়া লাগাও, আমরারে একটু তো কও না নি। কিতা? তুমরারে কুনু বেড়া লাগাইতাম নি? 1 লাখ টেকা করি তার ভাই নি। ও তেরা ভাই, হ্যাঁ? অত টেকা আমরা পাইমু কই? পাইবায় কুনানো, ইটা তো আমি দেখিয়া দিমু। কান পাতাও। বুঝছো নি? তবে 1 লাখ টেকা করি লাগবো। ও তেরা ভাই, হুনলাম নু দুবাইর ভিসা বন্ধ অই গেছে। হুনো বিয়াক্কলর বাইশে করি। দুবাইর ভিসা কিওর বন্ধ অইছে? আমি তুমরারে বাইপাসে পাঠাইমু। আমি যেটা কইছি ওটা হুনো, বাদ বাকি আমি দেখমু। আমার নাম তেরা, আমি সেকেন্ডে সেকেন্ডে লাগাই বেড়া। আচ্ছা ঠিক আছে তেরা ভাই, তে আমরা অখন যাইগি। ও যেটা কইছি ওটা করো। আবুল, আমার নাম তেরা, আমি সেকেন্ডে সেকেন্ডে লাগাই বেড়া। চিন্তা করছো নি? আমার ইজ্জতর উপরে আঘাত করিলার। হে, আইজ যদি মারে পাইলাই, কিবা বান্ধব মারি। আসসালামু আলাইকুম চাচা। আলাইকুম, আলাইকুম। আরে গাইলা ও। তোর সমস্যা কিতা? তোর কাম কাজ না তাইলে তুই কামো যা। হর, পান্ডা ফুয়া, হে জিকার আমারে, হর কি? ফুটি মাছর ফুয়া আইন। রাস্তাঘাটে চলা যায় না ইতার লাগি। ওকে সুমন, এখন হ্যালো, এটা কি মেম্বার সাহেবের বাড়ি? জি, এটা মেম্বার সাহেবের বাড়ি। উনি কি বাসায় আছেন? ওনাকে একটু ডেকে দেওয়া যাবে? জি, আছেন। আপনারা বসেন, আমি আব্বুকে পাঠিয়ে দেব। আব্বু! কিতা অইছে ভাই? কিতা লাই যাও? তারা যেন আপনাকে খুঁজতেছে। আচ্ছা, তুমি যাও, আমি দেখলাম। জি, আচ্ছা। আসসালামু আলাইকুম, মেম্বার সাহেব। ওয়ালাইকুম সালাম। ভালো আছেন? তা আপনারে চিনলাম না, তা আমার কাছে কিতার লাগি? আমরা আসছি সিআইডি থেকে। আচ্ছা, আচ্ছা। আমরা জানতে পারছি যে ঢাকার থেকে একজন মার্ডার খুনের আসামি, উনি আপনার এলাকায় এসে গা ঢাকা দিয়েছে। আমরা ওনাকেই খুঁজছি। এই ব্যাপারে আপনার সহযোগিতা দরকার, এই জন্যই আপনার কাছে আসছি। যেহেতু আপনি এলাকার মেম্বার, জি, জি। আপনার সব দিকেই উঠা বসা জানাশোনা আছে, তো আপনি আমাদেরকে এই বিষয়ে সহযোগিতা করবেন। যে আপনি ওই আসামিটাকে কি আমাদের হাতে ধরিয়ে দিতে হবে, তো আমরা যতটুকু ধরার চেষ্টা করা লাগবে ততটুকু আমরা করে নেব, শুধু আপনি আমাদেরকে সহযোগিতা করে নেবেন। তবে আমার যতটুকু সহযোগিতা করা লাগে তা আমি আপনারারে করব, যেহেতু আমি গ্রামের মেম্বার। মেম্বার সাহেব, যেমন সন্ত্রাসদেরকে ধরিয়ে দিলে আপনারও ফায়দা, আমাদের সিআইডির মধ্যে ফায়দা, ঠিক আছে? আপনার এলাকার একটা সুনাম হবে, ঠিক আছে? সেই সুনামটা কে নিছে? ওদেরকে ধইরা সিআইডি, ঠিক আছে? তো তাই আমরা চাই যে আপনি আমাদের যথেষ্ট পরিমাণ হেল্প করার, মানে সাহায্য করার জন্য। অবশ্যই, অবশ্যই। ঠিক আছে, এখন আপনি যদি সাহায্য করেন, তাহলে ওদেরকে আমরা ধরতে পারবো। মেম্বার সাহেব, ওই আসামিকে ধরতে হলে আপনার আমাদেরকে প্রয়োজন, তো আপনার সহযোগিতা আমাদের একান্তই প্রয়োজন। অবশ্যই। তো আপনি আমাদেরকে সহযোগিতা করতে হবে। তবে স্যার, আমার একটা অনুরোধ। বলেন। আমার এলাকার কিছু যুবক ফুয়াইন নেশায় নষ্ট অই গেছে। এরারে খারাপ পথ থাকি ফিরিয়া আনার লাগি যতটুকু করা লাগে আপনারা আমার সাহায্য করতে হবে। হ্যাঁ, অবশ্যই করবো আমরা। এ বিষয়ে আপনি নিশ্চিত থাকেন যে আমাদেরকে নাম ঠিকানা দেবেন, ঠিক আছে? একজনের পরিচয়, তার বাবার নাম কি, তার ডিটেইলসটা আমাদেরকে দিলে আমরা, কি বলেন? জি, জি, জি। তাদেরকে শায়েস্তা করতে হবে। জি, ওদেরকে আমরা ধরতে পারবো। এই ব্যাপারে আপনি নোট রেখেন, ঠিক আছে? জি। মেম্বার সাহেব যখনই আমাদেরকে বলবে, আমাদেরকে ওনার ফোন নাম্বারটা আপনি নিয়ে নেন, জি। ঠিক আছে? আমরা ওনার সহযোগিতা ওনার কাছ থেকেও আমরা পাবো। জি, আশা করছি আমরাও ওনাকে সহযোগিতা দিতে পারবো। অবশ্যই, অবশ্যই। তো আপনি মোবাইল নাম্বারটা নেন, আমরা তো মেম্বার সাহেব, না, চা খাইয়া যাইতে হবে। আমার বাড়িতে প্রথম আসছেন, চা খাইয়া যান। না, না স্যার, চা খাইয়া যান। প্রথমে আসছেন, চা খাইয়া যান। না, আমরা অন্য সময় আসবো, স্যার। তো মেম্বার সাহেব, আপনার নাম্বারটা? আমার বাড়িতে প্রথম আসছেন, মেহমান হিসাবে আসছেন, চা খাইয়া যান। আচ্ছা, ঠিক আছে। এ বদই। কিরা বা চাচা? আয়, কাইলে মানষে গম চাউল দিতাম। আয়, মানষে কইয়াই দে। ও চাচা, আমারে 10 কেজি দিও রে বা। মানষে দিতাম না, তোরে দিতাম আগে। দিমুনে যা। আনখান মিয়া বাড়িত নি বা? ও চাচা, চাচা। সালাম আলাইকুম চাচা। চাচা, এটা ওয়ালাইকুম সালাম। ও আইলাম তুমারে তুকাইয়া। তুমরা তো খালি কও আমি দেই না। ও ইউনিয়নো থুড়া মাল আইছে। কুনটা কালকে যাইও চাই ইউনিয়নো। আচ্ছা, মেম্বার সাহেব, কালকে যাইমু। আচ্ছা, ও তো মনো করি যাইও। সকাল সকাল যাই নাকি? এ আইও, চল, ইউনিয়নো যাই। যাই কি চাচা? সালাম আলাইকুম। সালাম আলাইকুম ভাই। সালাম আলাইকুম দুলাল ভাই। ওয়ালাইকুম, ওয়ালাইকুম। কিতা রে রিপন, তোরে তো ইমোশনাল লাগে। ভাই, সময় কম, মাল দেন। মাল কিতা গাছর ফল নি, চাইলে পাওয়া যায়? টেকা আনছো নি, টেকা? ভাই, আগে নু কইলায় যতদিন পারি অতদিন খাইতাম। ভাই, আগে কইলায় টেকা লাগতো নায়। ভাই, অখন থাকি কও টেকা। ভাই, তে মাল দিতায় নায়? তো ওকে, যাইরাম গি। কিতা রে মিন্টু, কিতা বুঝলে? জালালে তো মাল দিল না। তে তো ভালা কাম করলো না। দেখি জালালে মালর ব্যবসা করে কিলা। এই, তুমরা মাতিও না। আমার নাম রিপন। দেখি জালালে মালের ব্যবসা করে কিলা। ফের কোথায় যে গেল? আবাদির ফুয়া পয়সা লইয়া যে গেল, আর আইলো না, আর আইলো না। লাগলে গরো নিয়া তুই, এরপরে নষ্ট দিতাম। চৈত মাসর মেঘ, বৈশাখ মাসও। দেখো। বলা। আসসালামু আলাইকুম চাচা। আলাইকুম সালাম। কিতা রে বো? বড় সম্মানর সহিত সালাম দিলায়। চাচা, আইছলাম এক দরকারে। কিতা দরকার? চাচা, বিদেশ যাইতাম, টেকার দরকার। বিদেশ যাইতায়? টেকার দরকার? জানো নি, আমি তো মামলত ছাড়া টেকা দেই না। অয় চাচা, জানি, আনছি। দিলাও, বার করিলাও দেখি তো। ঠিক আছে রে বাবা, ওখানে তো আমার দরকার বেটাই। নাও রে বাবা, ও নাও। যাও, যাও রে পুত, যাও, যাও। যাও, দোয়া করলাম, যাও। হালার আবুলে সুদ খানি ছাড়লো না। আমি খাইছি আর হইছে তার মাথায় পড়ে গন্ডগোল। বন্ধু, ওই দেখতেছো, আকাশ থাইক্কা একটা ময়না পাখি নামতেছে, চলো ওরে ধরি। ধুর বেটা বেয়াক্কল, কিতা কস আর কিতা মাতস? বন্ধু, মিন্টুয়ে হাছা কথা কইছে। তুমি একটু মাথা তুলিয়া দেখো, তুমার মনর সব জ্বালা মিটি যাইবো। আরে, তুমরা হাছা কথা কইছো বে। আও আমার মনের পাখি, আও আমার মনের টানে। একটু বও না নে ময়না পাখি, তুমারে প্রাণ ভরে দেখি। আরে, আপনি এসব কি বলছেন? আমি তো এসবের কিছুই বুঝতে পারতেছি না। আমি তো আপনাকে চিনি না, জানিও না। আরে, আপনে না, আপনে নায়, তুমি কও আমার জান। বন্ধু, প্রথম দেখায় উলট পালট করিস না। বন্ধু, মিন্টুয়ে 100% হাছা কথা কইছে। যাও আমার মনের পাখি, আবার দেখা অইবো ফুল বাগানে। ইডিয়েট! এ মিন্টু, এ রিয়াদ, আমার পিরিতের পাইক্কে আমারে কিতা কইয়া গেল রে? আবার বাংলা নায়, বাংলা নায়, ইংলিশ কইছে, ইংলিশ। আমার বুকে আগুন জ্বালাই গেছে রে, বুকে আগুন জ্বালাই গেছে। এ মিন্টু, আমারে মাল দে, মাল। আসসালামু আলাইকুম, চাচা। আলাইকুম সালাম। কিতা রে বো? চাচা, কিছু দরকার আছলো। কিতা দরকার, কওছাইন? কিছু টেকার দরকার আছলো, চাচা, বিদেশ যাইতাম আছলো। বিদেশ যাইতায়, টেকার দরকার? ও দরকার অইলেউ আমার গেছে আইন। আর না আবার করে দেখালে পাঠিয়ে আটাই। তা কত টেকা দিতাম বেটা? চাচা, 1 লাখ অইলে অইবো। টেকা আমি কিলা দেই জানো নি? জানি চাচা, লগে কইরা আনছি। তো দিলাও, দেরি কররায় কেনে? দিলাও, দিলাও। ও, ওখানে তোমার দরকার। ও বেটা, 50 নেও গিয়া অখন, আর 50 কাইল নিবায় কিনে, অইতো নায় নি? অইবো। তে নেও, ও নেও রে বাবা, ও বরাবর 50 আছে। যাও, যাও রে বাবা, যাও। আলাইকুম সালাম, আলাইকুম সালাম, যাও, যাও। টেকা লাগলেউ আমার টাইন আইন। আয় না খালি বাটিয়া টাইন, বাটিয়া টাইন। আবার দিবে। আরে সুমন, ঢাকা থাকি কুনদিন আইছো? ও তো 4-5 দিন অইছে। সুমন, তুমি ওদেরকে চিনো? চিনতাম না কেনে? ইতা আমরা এক এলাকার মানুষ। সুমন, ও কে? ও অইলো তামান্না, একলগে পড়ালেখা শেষ করছি আমরা। আচ্ছা রিপন, তুমরা তো বালা পড়ালেখা করছো, নেশা খাও কেনে? বন্ধু, আমি তো চাই না এ বাদ জিনিস খাইতাম, এ সমাজ আমারে বাধ্য করছে। সমাজে বাধ্য করবে কেন? তোমরা চাইলে তো ভালো একটা চাকরি করতে পারো। আফা, আপনে হাছা কথা কইছইন। চাকরি করতে অইলে টেকার দরকার, আর এত টেকা জোগাড় করার সাধ্য আমার নাই। মা বাপে বড় কষ্ট করি কুনুমতে লেখাপড়া হিকাইছইন, যেখানো যাই ওখানো ঘুষ চায়, ঘুষও দিতাম পারি না, চাকরিও অয় না। আফা, বাড়িত গেলে মা বাপর কষ্ট দেখলে মনটারে আর বুঝাইতে পারি না, তাই এই নেশা খাই। আচ্ছা, আমি তুমরারে চাকরির ব্যবস্থা করিয়া দিমু যেমনে পারি। তুমরা আমারে কথা দিতে অইবায়, আইজ থাকি আর নেশা খাইতায় না। তবে আমার একটা অনুরোধ, তুমরা যার গেছ থাকি নেশা আনো, তারে আমারে চিনিয়া দিতে অইবো। ওকে বন্ধু, আমি তুমারে সব কইমু। তে অখন যাইগি বন্ধু, আমার না চলো। বন্ধু, অখন আমি যাইগি, দেখি কিয়ার লগে দেখা করতে পারি। ও মেম্বার সাব। টাকা কি করবে? ও মেম্বার, বও। তুমারে আস্তা গাঁও তুকাইরাম। কেনে, অউ আমি আইলাম গাঁও থাকি। হে? অউ গাঁও থাকি আইলাম। ও মেম্বার সাব। কও চাইন। সর্বনাশ অই গেছে। কিতা রে তো সর্বনাশ অইছে? তেরারে দেখলায় নি? না, কই আর তেরার বেড়া দেখতাম কও চাইন। কেনে, কও চাইন, কিতা অইছে? মেম্বার সাব, কিতা অইছে কও চাইন? আমার সর্বনাশ অই গেছে। কিতা সর্বনাশ অইছে তোর? আমারে ফুস মারিয়া লাগাল পাইলিছে। এটা কিতা কছ বে? তে আমারে আগেও নাইলে। তেরায় বেড়া লাগাইলিছে। কিতা বেড়া, এমন বেড়া লাগাইছে হুনছি না আমি। মেম্বার সাব। কও চাইন। পরে কইমুনে। আগে তেরারে তুকাই দিলাম আমি। তেরারে না পাইলে আমার সর্বনাশ অই যিবো। তুই তেরারে বার কর, বার করিয়া লইয়া আইস। আমি আপনার গেছে আইমু লইয়া। আচ্ছা, লইয়া আইস। যাউক্কা। আচ্ছা, যা। সর্বনাশ করিলিছে আমার। আচ্ছা, যা, লইয়া আইস। এরা আমার সর্বনাশ করিলিছে। লইয়া আইস, যা। বুঝছি, বুঝছি, এ তো সুদ খাওরা আবুল চাচার ফুরি ভাইগ্যা যারগি। তো খবরটা গিয়া দিয়া আই। কিতা বেটা? চাচা, চাচা, তোমার ফুরি দেখছি এক বেটার লগে ভাইগ্যা গেছেগি। হ্যাঁ? এক বেটার লগে। আমার ফুরি? ওই। তোর হুশ বুদ্ধি ঠিক আছে নি? ওই চাচা, ঠিক আছে, পুরা ঠিক আছে। তুই দেখছস নি? ওই চাচা, আমার নিজর চোখে দেখি আইছি। হ্যাঁ? ওই। দেখছস নি? আমার ইজ্জতর উপরে আঘাত করিলিছে। এ তো আর কেউ নায়। ইও ডাইল খাওরা ফুয়ায় যা করার করছে। তুই আয়, তুই আমার লগে আয়। আইজ মেম্বাররে জিগাইতাম, ডাইল খাওরা ফুয়ার বিচার করবো নি? আয় আমার লগে। ওই, আয় তো। আয়, তুই কাটা। হ্যালো, এটা মোকাই নি বেটা? ওই, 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 সামনে নি বেটা আমার ইলেকশন, তুই কই? ওকে, দেখছে, ও মেম্বার, মেম্বার! এ, কিতা বে? ও মিয়া, ফোন লাও, ফোন লাও। কিতা অইছে বে? ইজ্জত মারিলিছে আবুলর। কেমনে বে? হ্যাঁ? কেমনে বে? আমার ইজ্জত মাটির লগে গেছে গি। কিতা অইছে? আমারে খুলিয়া কও। মাটির দিকে না। খুলিয়া। কোনো বউ, কিতা অইছে? কিতা অইছে আমারে বুঝাইয়া কও। কিতা অইছে কও? আমার এক ফুরি। হ্যাঁ। বড় কষ্ট করি মানুষ করছিলাম। আচ্ছা, তে কিতা অইছে কও? ঠিক আছে, তুমি জানো? জানি, জানি, আমি তো এখন জানি, আমি আমার ও ফুরি ঘুরে। হ্যাঁ। ও ডাইল করবো আয়। আচ্ছা। বাগাইয়া লইয়া গেছে গি। ইটা কিতা করছে? মেম্বার। ও। হুনো। হ্যাঁ। আমি যদি হ্যাঁ। আমার উচিত বিচার পাই না। তুই উচিত বিচার পাইবে। তুই কুনু চিন্তাই করিস না। আমি বিচার করি দিরাম, তুই আর কিছু চিন্তাই করিস না। তুমি তো আবুলরে চিনো। চিনি, আমি চিনি বালা। আমার বাঁশ দিবার যাইবো। হ্যাঁ, হ্যাঁ। একবারে ফুক অইয়া যাইবো। ইখান তুই কওয়া লাগতো নায়। ও ওকে চিনে। তুই কওয়া লাগতো নায়। ও খেসমা ফুয়ায় চউখে দেখছে। তুই দেখছস রে বাবা? ওই, আমি দেখছি, আমার নিজর চউখে দেখছি। দেখিস? ওই। আবুলর ফুরি নি? ওই। আচ্ছা, দেখছো নি? চাচার ফুরি। তুই চিন্তা করিস না, আমি দেখলাম। আমি বইমু। আমি গাঁওর মেম্বার। আমি বইমু। এ অনবো, অনবো, অনবো। আমি বইলাম। আচ্ছা। আমি যাইতাম না মেম্বার। না, না, বও, বও, বও। শেষ দেখতাম অইমু। আচ্ছা, আবুল মিয়া, তুমি শান্তি হও। আমি বাঁশ হারাইলে বুঝছো মেম্বার। আমার ও ফুরি কিতার লাগি আয় না, দেখি তো আচ্ছা, চাই। আচ্ছা, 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 ফুরি আইতো, ফুরি আইতো, ফুরি আইতো, ফুরি আইতো, ফুরি আইতো। ফুরি আমারও আছে। আসসালামু আলাইকুম। আলাইকুম, আলাইকুম, আলাইকুম। কথা কিতা অইছে? না, ও আমার আবুল ভাইর ফুরি এগু। হ্যাঁ। আমরা গাঁওর করিম ভাইর ফুয়ায় মনে হয় খাই লইয়া গেছে গি। ও, ফুয়ার নাম, ফুয়ার নাম, ফুয়ার নাম অইলো কি? ও, রিপন, রিপন। রিপন, ডাইলকু, ডাইলকু, ডাইলকু। আচ্ছা, আমি নাম জানতাম না। আচ্ছা, রিপনরে তো আমি দেখি আইছি রাস্তা। আচ্ছা, ও রিপনে মনে হয় তান না, না, তুমি ভুল দেখছো। আমি দেখি আইছি। এক কাজ করো, তুমি একটা কল দাও রিপন। ওই, তেউ বুঝলি বাইরে বাবা, বাঁশ খাই হারাইছে আমার। তুমি ফোন দাও, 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 ফোন দাও, দাও। না, ফোন দাও, দাও। আবুল মিয়া, তুমি দেখছো তো? শান্তি হও, শান্তি হও। দেখছত নি? দেখিস রে বাবা, বাঁশ হারাই দিমু আইজ তোরে। হ্যালো। হ্যাঁ। রিপন, কই তুমি? আচ্ছা, অনো মেম্বার চাচার কাছে পাঠাও যাই। আও। আইও নি, আইও নি। আমি দেখি আইছি না। আচ্ছা, ওগু একদম। ওগু একদম। রিপন, রিপন। ওই, ও ডাইলকুর ফুয়া। এ ফুয়া তো দেখছি বা। না, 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 এ ফুয়া তো বালা। ও ফুয়া খারাপ। ও কি আমার ইজ্জত আর দিছে? আমার এগুলো আমি করে দেখি আইছি। ও সময় আমার সন্দেহ হইছে। আসসালামু আলাইকুম। আলাইকুম। ওগু। ও ওগু, ওগু। ও নি, ওগু। না বা, না বা, শুধু তাই না, তাই না। তোর বিয়া তাই না, তাই না বা, তাই না। তাই না নি? না, তাই না। না, এরা আমি রাস্তাত দেখি। ও মেম্বার। ও মেম্বার। তে কার ফুয়া ঘটনা করাইলো? আমার। কার ফুয়া? ও বেটা, ওরে পুতা, যা কথা। আমার ইজ্জত তার কেন নষ্ট করলো? চাচা, আমি ইতা কিচ্ছু জানি না, চাচা, আর আমি ই কাম করছি না। জানো তো খবরে বাবা। না, চাচা, আমি জানি না ইতা। এ বিচার নু করবো রে আমরা। না, চাচা, আমি তো জানি না। আসলে করে নি রে। দেখিস রে বা। না বা আবুল, ভাই তো না করে, দোষ। ও তো সামনে, সামনে ও বা। না, না, আমি রাস্তা দি। আমার ইজ্জত খেয়ে মারলো। আর গাঁও তো আর পয়েন্ট তো ও মেম্বার। ও, আবুল যাও। তুমি চোখ মুখ খুলিয়া রাখিও। আচ্ছা, আবুল। এক তেরা আইয়া বেড়া লাগাইছে। আচ্ছা। আমার ইজ্জত। আচ্ছা, তুমি শান্তি হও, তুমি শান্তি হও। কত টেকা তোলা করে দিলাম মেম্বার। আচ্ছা, আচ্ছা। তেরা আইয়া যুক্তি দিয়া বেড়া লাগাইয়া গেছে কি? আর তেরারে পাইছি না। আচ্ছা। ও টেকা কিন্তু ওই দাম পুরি গুতারে বিয়া দিতাম। আচ্ছা, আচ্ছা, আচ্ছা। আর ও বুড়ি অখন বেড়া লাগাই দিছে তোমারে। ও বুড়ি রে খাইয়া না খাইয়া। আচ্ছা, আচ্ছা, আচ্ছা। আর ও বুড়ি রে না মারে তুই। আচ্ছা, তুমি শান্তি হও, এটা আমরা দেখমু। তুমি শান্তি থাকো, আমরা দেখিয়া দিলাম। আমি ও বুড়ি লাগে উঠে বসতে। আচ্ছা, আচ্ছা, তুমি শান্তি হও, তুমি কান্দিও না। পুলিশ পুরানো গেছে। মেম্বার, আমি দাঁড়াই। আচ্ছা, তুমি যাও। আমি দাঁড়াই। তুমি চিন্তা করিও না, আমি দেখলাম। আমরাও দেখলাম। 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 ধরে, শান্তি করে ধরে আবুল রে। যাও তুমি, যাও। যাও রে বাবা। আচ্ছা, ওটা একটা তথ্য বা। ওই বা, ইটা তো গাঁওর একটা ইজ্জতর কারবার। জি ভাই। আমরা সহযোগিতা করবো আমরা। আবুল গরিব বেটা, গরিব মানুষ, পড়ি থাকছে। সুদ তো খায়। না, আমারে তো শিখা যায় না, সুদ খায় করি। এ ভালা মানুষ গরিব, ওরা তোমরা দেখি রে ভাই। জি, স্যার। ওরা তোমরা গেল, আমিও দেখলাম ভাই। ওকে, ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দোস্ত, তুই অনো বইয়া মাল খাইরে, আমি তোরে ই বাল্লা তুকাইয়া আইলাম, পাইলাম না। দোস্ত, তুই তো জানোস, কেয়ারে একদিন না দেখলে আমার ভালা লাগে না। আর আজকে 3 দিন ধরি কেয়ারে আমি দেখরাম না। দোস্ত, তুই কুনু চিন্তা করিস না, আজকের ভিতরে আমি কেয়ার লগে তোর দেখা করাই দেব। আরে ওই জালাল, আমি যে এই জায়গায় আইলাম, মাগার আমার মালগুলি কেমন চলবে রে? আরে বস, ইখানে মালর বাজার চাঙ্গা, দেখইন আমি কি করি, আমার অনেক পয়েন্ট আছে। ও আচ্ছা, তাইলে ঠিক আছে। রিপন রে, আইও, দরজা খোলা আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বসো, বসো, বসো। আরে বস, ওই রিপন আর ও আলা। ওই জালাল, শুন, কালকে ওই যে দেখতাছস মাল, ওইটা মাল 10 লক্ষ টাকার মাল আগামীকালকে আইবো। ওই মালটা তুই রিসিভ করিস, মাগার কেউ যেন শুনবার না পারে, বুঝবার লইছস? ওই, আমার মাল যদি এমন এমন অয়, মাগার কইলাম সারা শহরে আগুন জ্বালাইয়া দিমু রে, আগুন জ্বালাইয়া দিমু। বস, তুমি কুনু চিন্তা করিও না, আমি জালালে কই 100। জালাল ভাই, আমরা যাইগি অখন। ওকে, ওকে। মদের নেশা আর নারীর ভালোবাসা আমার কাছে এই দুইটা। হ্যাঁ, বস, ঠিক আছে। দোস্ত, জালালে তার বসরে ঢাকা থাকি আনাইছে। আর আমরা যখন নেশার জগৎ ছাড়ি দিছি, তে সুমন ভাইরে তুই ফোন দে। তে তুই আর দেরি করিস না, তুই সুমন ভাইরে ফোন করি সবটা কই দে। দোস্ত, আমি জানি না এই জালালে আমার মতন কত ফুয়াইন্তরে নষ্ট করছে। আর আমি চাই না আমার মতন আর কুনু ফুয়া এই জগতো আউক। আমি সুমনরে অখনো ফোন দিরাম। হ্যালো, সুমন, রিপন কইরাম। রিপন? হ্যাঁ। তুমারে যে কইছলাম আমি সব কইতাম, তো আমি তুমার লগে মাততাম চাইরাম ও বিষয়ে। কও চাইন, কও চাইন। ঠিক আছে। কে, সুমন? হ্যাঁ, কি ব্যাপার বলেন তো? ফোন করছিলেন? আচ্ছা, কি সমস্যা? আচ্ছা, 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 কোথায়? মেম্বার সাহেবের বাড়িতে? আচ্ছা, ঠিক আছে, আচ্ছা, আচ্ছা, ওকে, ওকে, বাই। আচ্ছা, ঠিক আছে, তাহলে আমরা আসছি, আপনি থাকেন বাসায়, আমরা এখনই আসছি। ওকে, রাখি, বাই। জমানদার কুচাঙ্গারি, ওই, তোর বাপে চালায় রেলগাড়ি, আর তুই চালাস সিএনজি গাড়ি। ওই, তুই আমার লগে টক্কর লইবার চাস? ওই, আমার জালাল ইয়াদ যদি থাকে, মাগার তোরে কিন্তু উলট পালট করিয়া দিমু। ওই, এই লালুরে রঙ্গাইস না, অচল নোট ভাঙ্গাইস না। এই লালু যদি একবার টিপকা যায়, মাগার আকাশের বৃষ্টিও থাইম্মা যায়। ওই, বুঝবার লইছ? এ, রিপন নি বে? ওই, আমি রিপন। আইও, আইও, দরজা খোলা আছে। এই, এই, এরে কারা, এই? এই, এই, জাগা, জাগা থাকো, জাগা থাকো। কে, আপনি কে? আমরা কে বুঝবা? বুঝবা আমরা কে? বাপ চিনো না নি? হ্যাঁ? আকাম কুন্দাইতেছো এই জায়গায়? আমি বাপ চিনো না? এই, ধরো। ও নষ্ট করছে, হ্যাঁ, হ্যাঁ। ও, ও, ধরো, জাগা থাকো। জাগা থাকো, এই জায়গায় মাতলামি করো। মাতলামি জায়গা কোন, আজকে বুঝবা। এই, আচ্ছা, এই, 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 এই। সুমন, আরে ওই সুমন, তোরে কিন্তু খাইছি। চল, দেখবো নে। চল। আমি জালাল, আমার জেল থেকে আইবো। চুপ।